กราบสบายดี สบายดีและสวัสดีเนาะ ยามเช้าๆ 6 โมงเช้าเนาะ อาจจะมาก็ตื่นอาบน้ำอาบในเนาะ เตรียมจะไปลาไปการไปทำงานเนาะ โรงงานตัดหยิบเนาะ เฮ็ดศาลาบ่อนเดียวกับสาวเกษาและบ่าวสมบัติเนาะ โดยตอนนี้เฮาก็สิได้ไปเยี่ยมยามแม่เฒ่าเนาะ แล้วก็สิได้เอาข้าวไปให้เพิ่น 5 โลเนาะ ป้าเพิ่นฝากให้ พอได้จุนเจือเนาะ แบ่งปันน้ำใจเล็กๆ น้อยๆ เนาะ เมื่อวานนี้เพิ่นก็มาส่งน้ำค่ำเนาะ บ่าวจำม่ำก็ขอบบุญขอบคุณเนาะ ป้าวันที่ซอยบ่าวจำม่ำซื้อข้าวแล้วก็ซื้อน้ำเนาะ ก็ขอให้ครอบครัวป้าวันจงมีสุขภาพร่างกายแข็งแรงเนาะ ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนาเนาะ เป็นฮ่มโพธิ์ฮ่มไทรให้ลูกให้หลานคือเก่าเนาะ ตอนนี้เฮาก็สิได้ไปหาแม่เฒ่าคำเนาะ ตอนนี้บรรยากาศยามเช้าๆ ก็หมอกลง พ่อแม่พี่น้องเอ้ย บ่าวจำม่ำตื่นแต่ตี 5 พุ้นเนาะ เตรียมทำงานเนาะ สู้ต่อไป คนเฮาตื่นมามีลมหายใจดีที่สุด คือยังมีลมหายใจ สู้ต่อไป ดิ้นรนต่อไปเนาะ โดยบรรยากาศยามเช้าๆ หมอกลง พ่อแม่พี่น้องเอ้ย ก็ 6 โมงตรงเนาะ แม่เฒ่าเพิ่นตื่นแล้วบ่เนาะ เพราะว่าเพิ่นจูดถ่านวานนี้ กับหลานเพิ่นกับสาวแอนนาเนาะ ผ้าถุงยางเนาะ ปลิวไปทั่วทีปมัน ใบไม้ก็เริ่มป่ง ฝนตกอีกจักหน่อยนี่ก็จักจั่นออกแล้ว พ่อแม่พี่น้องเอ้ย จั่นก็สิออกหลาย ไปใสเลยแม่เฒ่าไอ้นะ ตื่นแล้วบ่แม่เฒ่า แม่เฒ่า หนาวแฮง อากาศเย็น แม่เฒ่า มาแล้ว ทำไรล่ะ จูดถ่านบ่ จูดและถ่านนะ เออ เอาไว้ให้เขาอันโลหน่อยเด้อ เมิด ขายเบิดแล้วบ่ต้นขวัดนะ สิเฮ็ดหยังอะนะ คอกไก่อีกบ่ ฮะ พันพื้นไว้ดังยามฝนนะ เออ หาหยังมาแอบ สบายดีสาวแอนนา ตื่นแต่เช้ามันบ่ นึ่งข้าวแล้วแหละ ยังบ่ทันได้นึ่ง นั่นแม่เฒ่าเพิ่นกะจูดถ่าน ตื่นแต่เช้าแท้แม่เฒ่านี่ ถมถ่านบ่ ถ่านลุ สบายดีแม่เฒ่า สบายดี ตื่นแต่จักโมงนี่ ตื่นแต่ 4 โมง ตื่นแต่ 4 โมง อ๋อ มาช่วยทางนี้คือคึกอยู่ ถมได้ไหมหั่น มันยังลุอยู่ ถมมา เอาขึ้นไปเถอะ เออ หมดเท่านี้บ่พื้นหั่น นั่นเฮือนอีโลเด้ ก็ให้อันหลานเจ้าไปเลื่อยเอา อันโตมันยังบ่เบิดเด้ ตัวใหญ่ฮะ เออ ยังบ่เบิด ยัง กับต้นข้างๆ นี่เก็บเอาเบิด ยังสอง ต้นมะขามที่เฮาหั่นลงหั้นนะ บ่แม่นหยัง ย้านงู เฮาเลยหั่นลง มันทันได้มัน ข้อยยังเจ็บมือข้อยอยู่ ให้หลานเจ้าเด้ ให้ลูกแอนนานั่น ไปเลื่อยๆๆ แล้วก็ยู้ล้อมา ในชุดนี้แล้ว แต่ชุดยังทันได้เอามาคือรถนี้ เออ ซื้อนำลาวบ่ ซื้อนำลาวสองรถ เออ สามรถ กินข้าวเช้ากับหยัง ฮะ บ่มีอันกิน ข้าวก็เบิด ข้าวก็ไม่ ข้าวก็เบิด เออ ข้าวก็ไม่อยู่ นี่ก็เอา โอ้ย ตากระบาดเนาะแม่เฒ่า โอ้ย ข้าวก็ไม่ เฮาก็ไปอันผูกแขนนั่นลูกพ่อเฒ่าม่วน คืนนี้มันสิเอาเมียนะ ไปกับน้อง ไปกับสาวหล่าใหญ่แน่ล่ะ เผาถ่านก็พอจะได้กินเนาะ จักได้จักบ่ได้เนาะแม่เฒ่าเนาะ ยังไม่ได้นี่จัก เผาถ่านนั่น เผามาก็เบิด เม็ด เผามาเม็ด บ่พอ ไตตน ข้าวยังบ่เหลือจักหน่อยเลยบ่ เออ ก็เลยอยู่แล้ว ได้กินอยู่แล้วมื้อนี้ เออ ได้กินแต่เท่ามื้อนี้ มื้ออื่นจักสิเฮ็ดอันใดเนาะแม่เฒ่า เฮ็ดอะไร ถ้าอันนั้นก็ ทางที่นี่ก็ พี่แม่เฒ่า ปิ้นหน้ามาพี่ ให้มันถือกล้อง ซื้อไม้สาม ซื้อไม้ 5 เข็ม เออ ซื้อไม้ เออ ได้บุญมาเฮ้ย เดี๋ยวจะไม้น้อยเท่านั้น เออ บ่ได้กินข้าวแต่คืนนี้ พากันจองอยู่เนาะ หิว นี่ก็กินเนาะ เออ มีข้าวเจ้ายังว่าไคเด้เนาะ ต้มเนาะแม่เฒ่า อันนี้บ่มีข้าวเลย ไป เมือตู้พุ้นแล้ว เฮาก็สิพาไปเวียก ได้ข้าวกับปลาทูมาให้ ข้าว 6 โล ปลาทูห้าโต สี่โต ห้าโต พอได้แบ่งปันน้ำใจกินก่อน อดเอา จั่งใดเนาะแม่เฒ่าเนาะ แฮงหน้าฝนนี่แฮงยากแล้วนี่ เผาถ่านนี่ นั่นน่ะนี่เอา หาฟืนไว้เด้อ ฟืนนี่ ง่าขามง่าหยังเฮาละตัด สิดๆๆ เอาละมาปกไว้ พอได้ดังนะแม่เฒ่า ฝนตกมามันยากเด้ เพราะว่าฝนตกมันเกิดอะไรเด้อ ตัดไม้ไม่ได้ ช่างมัน จัก มันยาก เอางานเอามา เออ อ้วนก็บ่ได้มาเฮ็ดเลยเนาะ ไปเก็บเหล็กนะ เหล็กแล้วก็ได้ เออ เก็บเหล็กเลย มีมากเลย เก็บเหล็กอยู่ไสบุ หลัก 12 บ่ 12 เออ เขามาถอกบ่ เขามาแต่เวียดนามบ่ จักเหล็กเป็นลวดเป็นหยัง แล้วก็ติดเป็นชั่งเป็นกิโลบ่ เออ แล้วเข้าโรงงานเนาะ มาเถาะชุดนี้หลายใช่ไหม เออ เขาเก็บเป็นกิโล กิโลละ 400-500 เขาขายเข้าโรงงาน พี่ มานั่งพี่เลย อ่ะ นั่งเลย แล้วก็สิ มาเลย อันนะ อันได้ข้าวแม่เฒ่า 6 โล ปลาทูสี่โต พอได้ปั้นมื้อเช้านี่เด้อ พอได้กินแม่เฒ่า โอ้ย ตากระบาด พี่อันนะ มานั่งเรียงกันพี่ไว้ เออ ให้ลูกเจ้านั่งทางกลางก็ได้ ชื่อหยังอะนะ บ่ล่ะ ชื่อขี้ตุ่น ขี้ตุ่น จักปีเลย 20 ปีนี่แหละ 20 ปี เออ บัดนี้ได้มาอยู่นำมันแม่เนาะ เฮ็ดหยังซอยแม่ ซอยแม่เฒ่า ทานซอย เอาถ่าน เอาฟืน เอาฟืน ยุงฟืน เออ เสื้อกันหนาวบ่มีบ่ เออ มีนุ่งอยู่ เสื้อกันหนาว เออ เพิ่นก็พอได้ อ้าว มันหนาว เออ ป้าบ่ได้พากันกินข้าวแต่วานนี้บ่ บ่มีหยังเลยบ่แม่เฒ่า นี่ก็เลย เออ จำเจียวบางทีมันจะบ่ได้ เออ กินน้อยนี่ มื้อนี้คือสิไปหากิน มันจืดแบบไปคือมาแบบว่าอยู่อัน คือว่าอยู่ก็ไปขี้เบ็ด ขี้เบ็ด เบ็ดนี่ เออ เออ สิดเบ็ด เออ สิดดูแล คันมีอันเบ็ดปักอัน อันน่ะ หมากเบ็ดเขาขายอันละพันละพัน ในเฮือนแม่เฒ่าจอย สายกะแมตรละพัน เฮ็ดเบ็ดด่างเสียบไว้ ในหนองเขาก็ได้ ปลาดุกปลาหยังมันมักกิน ที่เลิกอันนี้ อันเขากันในเจ้าจ้อยที่เลิก บ่ นี่เฮือนแม่เฒ่าจ้อยนี่ จะย่างขึ้นไปนี่ เขาขายอัน 1,000 กีบ หมากหนึ่งฮะ ซื้อจักห้าหมากกะ 5,000 แล้วก็สายมัน 5 เมตรกะ 5,000 ก็เป็น 10,000 ประมาณ 10 บาท 20 บาท แล้วก็ไปปัก หาขี้กระเดือน หาหยังไปปักก็ได้ พอได้กินแม่เฒ่า เอาโลด บ่ฮ้ายดอก พอได้กินยามบ่ท่วงบ่ทันกะ แม่ถามมัมก่อน ไปละ ค่ำเลย ทันมา เสียบไว้นะหั่น ได้กินอยู่ดอก เพิ่นเขาเวลาก็มีเนาะ เขามีมาขายเนาะ บ่ นี่เฮือนแม่เฒ่าจ้อยนี่เขาขาย เทิงสายเอ็น หมากเบ็ด บัดแล้วเฮาซื้อมาให้ดอก คันนั้น อันนะ จักหน่อยเฮาก็ไปเวียก แม่เฒ่า ขอบบุญขอบคุณป้าเพิ่นเนาะ ที่ซอยข้าว 6 โลปลาทูเนาะ ขอบบุญขอบคุณ สาวันเนาะ ซื้อข้าวมาซอยกับปลาทู มากะขอบใจ สาวัน เฮออยู่ดีมีแฮงเด้อ เจ็บแนวใดไข้อย่ามี หาเซาะหา แนมกล้องนะ สิ่งใดก็เฮอได้สิ่งนั้นเด้อ ต่อไปเฮอร่ำเฮอรวยเด้อ เฮออยู่ดีมีแฮงมั่นยืนเด้อ โดย จะมาก็คือกันเนาะ เป็นใจบุญ ไปเฮ็ดงานเฮ็ดการกะรถลากเฮอรถปลอดภัยเด้อ สาธุ เฮอได้พออยู่พอกิน ตกมาได้ โดย ให้มีโชคเด้อ มื้อนี้วันจันทร์ ถูกรางวัลที่ 1 สิซื้อดินให้แม่เฒ่าโลด เนาะแม่เฒ่า ได้ให้ได้กว่าเนาะ เออ ซื้อดินตอนหนึ่งแม่เฒ่าโลด ถูกรางวัลที่ 1 เอาให้กำลังใจแม่เฒ่าเนาะ อยู่ใกล้ๆ นี่แหละ อ่ะ ดีใจหลายเนาะ น้ำก็ยังอยู่ น้ำจืด มันยังหลาย บ่เลิกก็อยู่ได้ อยู่ได้ น้ำไปเอาโคม เออ เอาโคมมา คันสิเอาไปสาก เอามาสากมาซองโลด ตอนแลงแล้วก็สิเอามาให้ ตอนนี้ก็ขอบบุญขอบคุณป้าอีกเทื่อหนึ่งเนาะ ที่ซอยแม่ตู้คำเนาะ และครอบครัวบ่าวจำม่ำเนาะ ให้เพิ่นอยู่ดีมีแฮง เป็นฮ่มโพธิ์ฮ่มไทรให้ลูกให้หลาน สุขภาพร่างกายเข้มแข็งเนาะ ตอนนี้ก็บ่าวจำม่ำก็ใกล้สิฮอดโมงแล้ว ประมาณ 7 โมงยังเนาะ บ่าวจำม่ำก็สิได้ไปเฮ็ดงานคือเก่าเนาะ เฮ็ดงานคือเก่าคือเดิม สู้ต่อไปเนาะ โรงงานตัดหยิบเนาะ ฝากพ่อๆ แม่ๆ เนาะ พี่ๆ น้าๆ เป็นกำลังใจให้บ่าวจำม่ำและแม่เฒ่าเนาะ ฝากกดติดตาม กดไลค์ กดแชร์เนาะ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำ บ่าวจำม่ำก็สิขอตัวลาเพียงเท่านี้เนาะ เจอกันคลิปหน้า พ่อแม่พี่น้องขอกล่าวคำว่าสบายดี สบายดี